बाइक बाइक ऊपर ना बाइक ऊपर आगे बस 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 पिक्चर वाले सोरियल निर्माण तो मत वेड़ मुर्गा वेड़ वाले बात और मत मामूली सोरियल रे की आशीर्वाद पाए ఇంద్రవెల్లి మొట్టమొదటిగా నేడు కెస్లాగూడ నాటే నేను కాల్వాడతాను మరి ఇక మొత్తం హెరకుమ్ర పేనాయి అని ఇక సందిర ఆశీర్వాద మందన వాటికి సూర్యుడ నన్ను కాల్వాడతాను వాస్తవంగా సూర్యుడ పేంద జాగ్రత్తలను కాల్వాడతాను కాబట్టి సూర్య రాశిగా సందిర్గ మంది నుంచి కోరుకుంచేమంతా ముఖ్యంగా నేడు నిజంగా నాకు టికెట్ వాయవల్ వెళ్ళే సంతోషకరమైన విషయం భారతికే నన్ను ఇచ్చొచ్చుడులు వయసినగా నేను నన్ను ఎమ్మెల్యే అభ్యర్థిగా డిక్లేర్ అయ్యాలి మరి పార్టీకి నాకు గుర్తించాలి కారణం ఉంది వేణుపై వీణ సమాజం అంతా వేణు మాన్యం అంతే వీరు పబ్లిక్ మంత్ అని వాళ్ళ ఆలోచనతే నేను కాంగ్రెస్ పార్టీ టికెట్ సీత వాస్తవంగా గత 33 సంవత్సరాల ఈ ప్రాంతం నా ఎమ్మెల్యే సెలవు మీ సందీర్ఘ టావా మరి ఈతల సిచ్యువేషన్ అంతగా మరి నాకు అపోజిషన్గా కొన్ని కోట్లలో మైనది నన్నవారు గరీబ్ మైనన మరి నేటికి వరకు జరగవాలి ఎన్నిక 2 ఎకరాల భూస్వామి అని 200 కోట్ల కొత్త వాళ్ళని తరసు వారు గరీబ్ మైనల్ అని వారు అమీర్ మైనన్ తరసు ನಾವು పోటీ చేసేమంత కాబట్టి మీరు సందీర్ఘ ఆలోచనకి ఏమిటో భారతకే ఇది బదైతే అవకాశం అంతయో ఇది అవకాశం సొత్తుకి భవిష్యత్తున మరిటికి పోటీకి వాళ్ళ అవసరమే సరే భారతకే ఈసారి మరి హరిమాతే మా సమాజమే హరిమాత పైన లెక్క భారతకే తన మామూలు ముందుకు వస్తేస్తారు సబ్కా సున్నా దిల్కా కర్ణ మడ బతలకింతటో భోగీర్ వాంతిర్ దాంతర్ మా కీవల్ కా మాత్రం 100% కీవల్ అవసరం అంత భారతకే కొంతమంది చెడొకటి వాళ్ళకి మా ఊరు మనంతర్ దుసరుతే పగతికిరా ఊరు కాం ఊరికీసేమంతే బతి మహగగిరే కొంత చెడొకటి వాళ్ళ ప్రయత్నం జరగంత నన్న ఈ చుడురు వయసునగా నేను ఇష్టాయిన మంత్రితకే కారణం ముందు నన్ను సమాజం నాకు నిజాయితీగా మెలుపుతాను నన్ను బెగిన గల్తీ కామాకి మకి బద్ మూమెంట్ నా బద్ రకంగా తాకని అది రకంగా తాక్సే వాత కడిగి నన్ను ఇష్టైన వాతం నేడు ఈతలు ఇష్టైన వానికి అనేక రకాల అబడాలు కింత వాస్తవంగా నన్ను కాంగ్రెస్ పార్టీ జైనాథ్ ప్రజా వేనుక బతామంతారా అదే గుడిసే అదే రేకుల సెట్మంతా వేంతర బతల అంత రాజకీయం నేను రాజకీయం అయితే కొన్ని కోట్ల అవసరం అంతకి జరుగుతాయి ప్రతి చరిత్రతగా ఉంది ఇది మల్పురాయి నేను చరిత్రగా నేను వందలాది కోట్ల మంత్రులు ఎమ్మెల్యే పదవికి లాసి నేను ఢిల్లీ చుట్టూ ప్రయారీలకి సూట్ కేసు తీసి తిరిగితో ఎమ్మెల్యే పదవి వాచలే నేను మరో 100 కోట్లు 1000 కోట్లతో మాయనను సమానంగా నేను మరో గరీబ్ మాయన కాంగ్రెస్ పార్టీ గుర్తించుకున్న టికెట్ సీత నేను కేవలం కాంగ్రెస్ పార్టీ గరీబ్కు చూడవాలి పార్టీ అందు మీరు సందిగ్ధ ఆలోచనకి ఊరైతే గోరు గరీబ్ మంతరో ఊర్లాసి కాంతి వాళ్ళ పార్టీ అంత కాబట్టి నేను నహగా తిరుసు పాతకే 25 लाख పుటం బత్తే గీతకి పుటం బతి బత్తేసలోని ప్రాపర్టీ ఆస్తులు బత్తేసలోని టికెట్ సీతిస్తే మెరిట్ అర్థం కింటు కాబట్టి నన్ను మీ సందీర్ఘను కోరుకుంచేమంతా ఈసారి నా పక్షాన మీరు సందీర్ హామీ సేమిటో బోన్ హామీ సేంతిటో మా సమాజంతో తప్పకుండా 100కు 100% నాకు ఓటు వాడేందుకు నాకు భరోసా అంతా బతి మా పక్కకుంది ఉంది దుసరి సమాజం అంతా ఇక మతుర్కాయి నా తుర్కురాయి నా లమ్మడికాయి నా బోరైతే మందరో ఆ సమాజం నా సంచుకులో మెరిడికి కాయి జోడికి మా ఊరు మరి అందరు మా ఊరు కాణి అందరు మా ఊరు కాణి నుంచి ఒక మెరిట్ అవకాశం సింటిజే ఊగా సంజి ఓటు తలపాల పరిస్థితి ఇంకేమంతా భారతికే ఓడికి తేం కేవలం మరటి వాటికి ఓటు మైవట్టు నేను మావా ఓటుకు 50,000 మంతా మిగతా ఓటుకు 1,50,000 మంతా మొత్తం 2 లక్షల ఓటుకు 2,20,000 కోట్లు మంతా మరి తేనుగా మావా 50,000కు 50,000కు బల్ల గుత్తి 1 సైడ్ వాటు సివల్ అవసరం అంతా భారతికి అదే సాటి నాన్ ట్రిబల్ కుంగిరే సంజుకుని మరటు మీరు సేట్కాయి బోరాయి ఉంది జోక మావం సేమిటో మా మనస్తత్వం బతలో మీకే అర్థమంతా మా సమాజం బానమంతా మీకే అర్థమంతా జరే
మీరడికి కోరుకున్న అవసరం అంతా బతితే 1% చట్టం గురించి వచ్చామంటారు కోయతూరు అయితే మాత్రం మీకు నాన్ ట్రైబల్కు నిర్వహించమంటారు బతి కోయతూరుకు సందీర్ఘటావకి నేను కోయతూరు ಬೋನೆ ಬತ್ತೆ ಕಿವರಿನ వాళ్ళు నేను బోనా బొమ్మే సంచుకుని కబ్జా కీసే హెల్వాట్ బోనగా హంచుకుని బತ್ತೆ ఇత్కీసే హెల్వాట్ కాబట్టి రాత్రోమే సదరకమైన ప్రచారం సందీర్ఘ కీసుకును ఇంటర్నల్ కు మెసేజ్ పోసేమంటారు కాబట్టి నాన్ ట్రైబల్కు మీరు కోరుకుందాడు బోనే వెరిసిగల అవసరం సరే మటు రాజ్యాంగబద్ధంగా మటు ఓటు తలకన అని రిక్వెస్ట్ కి కట్ బారితే ఊరుగా మటు ఆసాములకు కువెల్టరీ మంతాడు కాబట్టి ఊరుగా సేట్ కాయి ఊరు మారాటు మటు ఉంది మీ తరసు మోమో పోటీ పడపోవడం నీవు ఆశీర్వాద మతకి ప్రాంతం నా మొమ్మో ఇచ్చోడితే మాకు మనమార్థం సెల్తే మా పరిస్థితి బతలేని వాళ్ళు ఊరికి సొంచి మరి ఓటు తలుకోవాలి అవసరం అంత కాబట్టి మీరు సందిరిగిరే నిజాయితీగా సొంచుకున్న నాన్ ట్రైబల్ దగ్గరికి కెసరగూడ అయ్యి నేను యమకుంటాయి అదేవిధంగా రామ్ సింగ్ మహారాజ్ నగా అయ్యి ఇంద్రవేలి అయ్యి నేను ముత్తురాయి బచ్చురైతే సేట్ మంత్రి ఊరుకునికి ఓటు సొంచి తలుకోవాలి అవసరం అంతని ముఖ్యంగా మా ఓడితే నేను కులాం సమాజం ఓటుకాయి అని ఆన్ సమాజం ఓటుకాయి నేను ప్రధాన సమాజం ఓటుకాయి ఈ ఓడిగిరి చీలువకనే తప్పకుండా వన్ సైడ్గా ఓటు సాలిడ్గా అరణించారు నన్ను కోరుకుంచేమంతం సందీర్ఘ జాత మెజితి సొత్తసారి మరి భద్రకంగా అయితే మరి సంధిరాసి విద్యాసకు మరి ఓటు పడతాటో ఇదిసారి తానుగటాలితే రెట్టింపు స్థాయిగా ఆయన ఎగ్జాంపుల్ 20,000 ఓటుకు అనుకుని కట్ 20,000 పోలాతకే మినిమం 16 నుంచి 17,000 ఓటుకు వన్ సైడ్గా మా కర్నల్ పరిస్థితి మన తరణ అది రకంగా మరి రిక్వెస్ట్ చేయని కోరుకుంచేమంతం అని మా పెంపు జాగం బెగైతేమంతా నేను హెరకుమ్రు రాయి నా వెడుమురాయి నా ఆత్రమురాయి నా సోయలి దోరెలి బచ్చిరైతే అంతడో మీవా చుట్టాలు బెగ్గ మత్తే అగ్గ మీరు సందిరి బ్యాటు పేన జాగరణ చర్చ జరిగి ఇంక దండనీయమంతా ఏత్మసూర్ పేంద ఆశీర్వాదం మాకు అవసరం అంతా నేను బెగ్గ దండరి హోతే అదిగి ఉంది మెసేజ్ వంకి తప్పకుండా మరి చితికిసుకోవాలి అవసరం అంతా అని నేను అదే జాన్సన్ నాయక్ వాను ఓన్కి రవి డప్పీసి డోల్ పీసి మరి స్వాగతం పలుకోవాలి అద్దె మళ్ళీ రాత్రమే వాతే ఓన్కి డోల్ పీసి స్వాగతం పలుకోవాలి తేని వాళ్ళకి మీరు ఒక ఆలోచనకి स्वागतम भद्रकंग बेहना बोन बेगे मर बदलुकंग यूज केना इतक नान ट्रेबल तो कुछ कंफ्यूजन क्रिएट किवा नान ट्रेबल बदलन कुछ मंत्रे मीवा वोट बेगे उनकी कंग मंता भाई सूट तिट की और बातें वो नीक किधर माल नीक हिन की इधर मंत्रे उनकी रांग मैसेज दांता मैसेज की मिनट क्षेत्र स्थाय था वो किड़ी जन कोर कुछ मंतन बोन बगे बगेवेरी गौरविंचना अगवेरी गौरविंचना बोन भद्रकंग सूडन अद्रकंग सूड अलवसरम मंत काबट्टी मिनट समझिरगे ఊర విషయంతో కారకండిగా ఆలోచన కేట్ మా ప్రాంతంగా వాడికి ఇవాళ మా ఊరు సెలవు సంజి మా ప్రాంతం వెనుకబడిసి మంతది మీరు సందిగ్ధ ఆలోచన కేమిటు భారతకే నేటికి వేరికి వాడికి ఇవాళ బోర సెలవు నేను కువేల నాన్ ట్రైబల్ నాకు నా తిరుగుతాను జనరమాయి కడమాయి కానాపుర్తగాయి ఊరు నేటికి వేరికి కోట భీమరాజు నేటికి సేమంటారు అరే అసలు పియ్యమూర మాకు సీతరు ప్రతి నార్నాటి పియ్యమూర సీతారు మరి మాకు నేడు పూనా బతికి వాచలేం 9 సార్లు రూపాయలు చేయమంటారు భారతీయ కాంగ్రెస్ హేతుకి సేమంటారని కాంగ్రెస్ పార్టీ ఓటు తలుకోవాలి హక్కు మాత్రం కేవలం కాంగ్రెస్ పార్టీతోనమంతా వాస్తవంగా ఓటు తలపాలి హక్కు కేవలం కాంగ్రెస్ పాడితున్నమంతా భారతీయ నన్ను పాడితా మంత్రులను లాయో నన్ను పాడితా భారీ చేయని అతనితనికి నన్ను కారణం వేసేమంతాను భారతకే నావ పూయి గుడిసే నాకు ఇంద్రమ్మ రోహు నేను కాంగ్రెస్ పార్టీ సీత అని తొల్లె బజారు భూమి జాగా ఇచ్చురు సీత కాంగ్రెస్ పార్టీ సీత మంతా కాబట్టి కాంగ్రెస్ పార్టీ నేను 3 పూట నన్ను గాడు తింటే కాంగ్రెస్ పార్టీ సీత భూమి మంతా అని నాగా రోన్ మన్వల్ రెండు కాంగ్రెస్ పార్టీ సీత రోన్ మంత కాబట్టి అసలు ఆలోచన నేను కాంగ్రెస్ పార్టీతో జైనాతో తప్ప దూసరా ఆలోచన బదైసలే కాబట్టి నేనని మిహిగగిరి వాసి నేను ఓటు తలుకోవాలి హక్కు నేను కాంగ్రెస్ పార్టీమంతా భారతీయ గతంగా నేను పారిస్ బొమ్మికి కాంగ్రెస్ పార్టీ సీత అని గతంలో సీలింగ్ బొమ్మిగిరే కాంగ్రెస్ పార్టీ సీత అని నార్నాటే మామ కేవలం కట్టే రొక్క మొత్తం బెగ్గి హూడు తెగిరే నేను నార్నాటే నేను గోడాంది సంగతి కాంగ్రెస్ పార్టీ సీతంగా రొక్క మొత్తం కాబట్టి ఈత వెచ్చేసి వస్తే 100 స్కీమ్ కాంగ్రెస్ పార్టీ సీత కాబట్టి కంపల్సరీ స్వాతంత్రం దత్తగిరి కాంగ్రెస్ పార్టీ మళ్ళీ తెలంగాణ రాష్ట్రం సీతగిరి కాంగ్రెస్ పార్టీ కాబట్టి మీరు సందిర్ మీ మరిగా మీకు అగర్సే కాంగ్రెస్ పార్టీ ఇష్టంకి సెలవేదాయా బతి మీ జాయత్తో పుడతారు మరీ నాందూరు మీ కాండి నాందూరు మీ సడే నాందూరు కాబట్టి ఇది రకంగా జాయతా పుడత కాడికి కనీసం మా ఊర్రైన వాళ్ళు ఆలోచన అయితే నార్నాటి మీరు సందిర్ ప్రచారం కీకటు అని ఇంతకు మొదలు నాగనా దాదాలు వేస్తపిన నన్న నుంజోకి మీ నాటి ఎవంతున ఎవనట్టు అవసలే ఎవే సొత్తగిరే నీవ మీరు ప్రచారం కీవాలి స్టార్ట్ కింటూ భారతకే 28 రోజుకి టైం అంతా 7 మండలాలకు మంతా 9 మండలతో 200 నుంచి 300 గ్రామాలకు మంతా నన్ను ప్రతి గ్రామం నా టచ్ కినతికే ఎవ్వేదాకా ఎవ్వే సొతకి బోరికి అన్యతకు భావించాడే మా వాయనాటి వారు ఇంకే మరి ఎమ్మెల్యే ఆయ మొదలు వాయితే నాడిపోతాం వారికి ప్రచారం చేయవాలి స్టార్ట్ కింద అదిగిరి రేందమంత కాబట్టి బతే అనుకున్నమాట 100% ఇవి 28 రోజు కష్టపడితే సియూ సాల్ మీకు అవైలబుల్ మనంతా ఇవి 28 రోజు మీరు కష్టపడట 28 రోజు మీరు కష్టపడటు సియూ సాల్ మీలాసి నన్ను काम किया लासी फुर्सत ने बेग्गे माते की केल वायनराड सिडमंदन नावरोन
24/7 डोर తెలిసి మిలాసి స్వాగతం వేలాసి అంతా ನೀವು ಸಮಸ್ಯೆ ಮತ್ತೆ ವಿಹಲಾಸಿ 24 ಗಂಟ ನಾವ ರೋತ ಡೋರ್ ತೆರೆಸಿ ಅಂತ ಬಸ್ಕಿಗಿರಿವಾಸಿ మీ సమస్య నాకు వేహ వచ్చింది కోరుకుంటే సముద్రం రామ్ రామ్ ఇచ్చాము